เฮ้ยบานอายเอ้ยคิงเดอเฮ้ยดุนดาโกดิเซนเฮ้ยบานมือเอ้ยคิงดินเฮ้ยยืดดาเล่นดีรอยไอ้คนเมืองกลางเยอะน่ะบ่ดังไอ้อีต่างคนเมืองไอ้สร้างเยอะเดิมบูลงตัวที่สู้เดาการเดือดหอยอังมหาบุลายสอยเดือดยอดสุดดงกายเอ้ยมุ่งดุยยอบุญนอดหอยอังมหาสอยกับลูละมุนละลินคาไอดื้อกันไกลไอ้แก่สังเดมูลมไอ้เล่ดาเลยลินหอมดังมนต์ที่เน่าเนี่ยย้ำดินดังกำพาดังดาสีเน่าเบื่อย้ำหยาดังลังลินไก่มนต์เฮาลินแค่ไอ้ใครกัดเบ็ดบาตาคู่ตาเรื่องแก่ได้เปล่าเนี่ย这个发扬出的烟花没得质疑过来呢就是大姑就是珍珠佛的意思这个大任就是珍珠木的意思但在发扬出当中呢他这个最高那个又可以称为呢又称呼呢只能到达珍珠佛所以在珍珠佛的珍珠佛中它没有这个所以它是最高这个最高真表达的这个珍珠佛那这个盖代表什么呢就是古时传说或者神话的意思那这个大姑大人盖代表呢在中国这样出的话当中之一过来呢就叫做珍珠佛和珍珠母呢古时和传说那这个之一过来就叫做这个也可以叫这个人类最早的传说所以这个是在完整的一生的他是这个了ก็มีแต่ใช้
先说你腿好不好？白兔们也光头白，白兔们不穿什么头像呢？毛头毛头也不要，也不要，毛是也不要。他的道理就这种。杀兔。สาธุเออไปคิดดีสิไอ้บางโอ้ยบัดนี้เอาหน่อยอีกไรมังได้ยืนหน่อยบุ้มยืนหน่อยดีไอ้มือสีจีสังคิดเอาเดินไอ้มือเยอะจุงเคด่ะเออก็จะไอ้ก้อยกุ้งเคเยอะกุ้งเคก็เบื่อคิดเอาเดินอย่างก็โก้อีละเจอละสิเนียนเดียนมองอุ่นนับเดินเลี้ยวนะกุ้งเคเดินอย่างจากกุ้งเคเดินก็อู้เป้ก็อุบลก็จะด่าด่าเงือกดีโมดะโมดะที่อุโมดต์จะอ้างไปดูอีร์แววให้อุโยยังดูอีมือดูที่อุโมกดก็อันอ้อยอุทุยบนเนี่ยสุดอินจะหัดดูอ้อยก้อยอับบ่าวชานนั่นกุ้งอ้อยก้อยบ่าวชานอุโมดะสุนนะอุยอุนโลไว้สดายอุ่นเบาโกจูบะน้ำเบื่อบุญบดสบเบี้ยงไว้สามาซึมอือยอแกรสนายดีรุงอูกระดิมดันแหลงจะดับวันเดียวจำได้บทเลยหน่อยก้อนมันกำซึมนาอูเหลิงเอสอุนเปาแกรอุนนำมือนดเอสได้อุนอือฮออินดเอเสื่อมอือยละเสื่อมอือจับคนนะแฮปเลยนะนอเล่นนะมองเอเล่มองตอนยันคนนะแฮปเสื่อมนายอูนหลอนดเอไว้อังคืมได้今天是到破水节的时候，我们的事业呢过去了，啊，物业就到来，今天呢抽路，就来盖房子、盖小房子和药用铺嘛，叫不叫？啊，叫就和药了嘛，来盖那个小房子了嘛，噶来收收卷卷嘛，不是盖来嘛，到噶就，明天准备来请，互相呢。出来了，我们要破水节，明天要考古考梦咯，又又闹闹呢，到处么去浇水，去查去打，来破水了，破水节咯。天我们要，那水没有，破沙拉几天，这个没有，湖没有，摆几天了嘛？噶，我们说没破水节没，才几岁了嘛？噶，这个大哥大来各来表。
他是阿公阿祖过去演示的那些古代的时候传下来的，在我们德昂村的一些风俗习惯、习俗，包括我们泼水，现在我们改成了叫花节，他就是都是从阿公阿祖呢过去传下来的。叫打鼓，打鼓嘛，就是，猪猪，打猎嘛，也是高高猪那种，传下来的那些一些的习俗，包括我们会整什么一样东西，它都是从过去遗传下来的。那么就是说，现在我们又来，扩大它，又来。研究发展它，还是这种。原来吉林有个骊山族，骊山族也有许多老人。那么这种嘛，着重嘛就是，骊山族老人，他现在已经老回去了，不在了。那有时候嘛，我们像我从小时候也爱跟老人啊，从白话呀，讲什么呀？他们就讲了这些历史，他就是历史了，打鼓打来歌来表，就是历史传承了，历史传承。那么这点是骊山族，还有，他呢也是骊山族呢，这个他也讲是也是过去传下来呢，也有一个赵先生，赵先生传给他，他又传给我，也是这种，这个大哥打来呢，就这种意思，就是这种意思了。你跟哈该其他的人学过？还有傍晚呢，这个李老翁，现在我还是拜他为师，在唱山歌啊、唱歌啊这些，我是跟他学。但是历史方面的是跟那个骊山族学来的，懂得呢这些，那现在。文字上的根基也有一些，嘎，这个么，这个也是结合起来，它就成了我们的打鼓打来的歌来表的这个，历史也是历史传承的一种，调子。วิบัติตระสีเบืองเวียตนาตระหาเบืองเชิญนันสีเลหะเจโฮบไลสานตระมักตระผู้ตระนิบาสาธุสาธุลื่นสีบุญบุญกะบุญมือหลายวันบะลื่นหาจำหกวันน้ำสังเย็นดกบุญห้อยเรนเบียงหุ่มพระมือผูกเขวายแม่ไอ้ดอโดยสิ่งกองไอ้เหผิดหลังพระอกสีอังดีอยู่ไอ้
อยอนอ้อยกันหดดำสองเจนดกดอดูอโยนดอกดกจำมาอ้อยมันยอสุกใสสังเจนบุงมึงคนโยนดอกจำมาหุนหางอ้อยอ้อยมันใบนอจออ้อยดีเดดอนเขาไหลมือผูกเขบุญมาอ้อยสิงมองให้ดองดองมือมือมามือเหยาเขร้อนด้วยอ้อยสิงกองให้ห้องโมโมไอ้ลุ่มอุ่มดีพระโยสังทุบันคาไอ้เด้ออุ่มใบเจ้า焦化街就是那个，他形容了一种就是四月风吹叶是吧？还有呢五月风吹花，这个我们各家各户的村民上到庄房，到明天就要迎福，这个各家各户都要这个和。福泼水，还要给福爷泼水。各家各户为了尊重老人，还各家各户呢，这个都要给父母洗脚、洗手，要叩鼓打锣，还要敲锣打鼓，叩鼓打锣，敲锣打鼓一样。搞个啷个，哭个啷忙听。คนจำบุรีบาดาคินากูอันกูอีกูดีกูแลนเจมนาเจมยาไอกันดูครับทีนี้เราก็ดูก็ดูมาจิวเมืองแกออกมานังนำโมลมานังนำนองกู้มือเบียนวันกูขับเบียนเนอย้อนเหล่บุษิให้พ่อมาจิวเข้ากาเลยว่าเพ้อละไปเลยWhat?
这个严格说起来，这个李老翁和这个逮捕徐世昌是呢，他是属于这个传承人啊。他作为传承人，当时他比较是一个比较活跃那个演唱，他的传承主要通过他演唱，所以这个他通过他这个他演唱的记忆呢，来作为在不断的来进行这个传授，就想让更多人说他是做最主要是传承者。这个而且作为一个很有这个成就那个传承的，就他在传承，他在这个传播这个逮捕徐世昌这个当中，他不是，他有采取很多办法来进行这个传承，就他可以发挥他自己的一种特殊的这个传播的技艺来搞。比如说他有的是口述，但他可以通过口述来起到进行口述，
第二，他通过烟厂，烟厂呢，这个他觉得他烟厂他更能够打动人心，所以他就这个大部分的时间，他是用这个烟厂的形式来这个来宣传这个这部戏城市。第三呢，他通过演奏，在古代那个代表在这个流传的过程当中呢，还有一种这个很重的一种宣传形式，就是他们把它这个变成一种演奏的要求，通过演奏要求呢来传播这个在这个戏曲上呢一些核心内容。那就是他虽然演奏呢他不可能直接来表，但他可以通过他意来进行表达，就说他在这个在宣传在演唱这个在部戏上市过程当中呢，为了激发人们的热情，能够让更多人们呢集中精力听他这个来演唱这部戏上市，那么他可以当中穿插着演奏要求的形式呢来进行宣传，所以他是这个主要特色观赏，主要在这个观赏传承方式呢，大体有以这么几个方面上。一，在专访当中，在专访白虎的时候，做吟诵这个典籍的时候呢，来作为一种，这种是一种非常重要的来传播形式。第二是民间艺人，在民间演唱，就是因为当时的民间节日上多，包括婚礼的各种等各，只要有这种机会呢，歌手都要通过这个在充分利用这种场合呢来进行宣传，来进行这个传承和演唱。第三呢是通过这个老人以讲故事的形式来在家庭当中给自己的后代来讲这个故事，就是哪怕做的这个在火塘边上好，在这个在利用一切机会，老人利用一切机会呢来给他们来，哪怕这都是断断续续呢，但是只要你自己掌握到某一方面的这个都那这个内容，他都要给自己的这个后代来进行传播啊。这个是第三个形式。第四个形式这个就是老佛爷，就或者是说最近这个他们利用这个当初信仰这个佛教这种特殊的种情况，那就在民间上你去看卦时候，或者找他们这个给他们诵经的时候，来给你做诵的时候，他都利用这些机会呢来给接受自己服务的对象来进行宣传。第五方面是利用这个在职场那些有一定传承能力的人，他有多少能力，他有竞争能力，把他来把他宣传出去。所以在这个宣传面上呢，我在大幅的价值上啊，就这五个形式。
สักอบวนเป็ดวีคุณยำออดสร้างวันสิบเอ็ดวีมายำออดสนามกุ้งลู่ด้วยนำถ้วยซอยด้วยสนามอ้อนวันสิบเอ็ด สามลินเนี่ยซื่อยี่ถุยซวยนำไปกินใจวันที่สิบเอ็ดก่อนแม่จะมโนที่เศร้าที่เศร้าจะอดงานที่เศร้าบุกงานด้วยมาอีสุนเนี่ยเด้อนัดนำมาอีสีไปกินเช่าโยกไปด้วยมาจะหุ้มหุ้มไปไปไอ้กันอุคันไอ้รสคันอุคันต้องใช้อุตสาหะเรดดี้